สวัสดีครับ ยินดีต้อนรับทุกท่านเข้าสู่ช่องเกษมชัย ใจเกินร้อยครับ ครับ วันนี้แอดมินเกษมชัยนะครับ มาตามแนวทางตัวเลขกับปู่ 72 นะครับ งวดประจำวันที่ 17 กุมภาพันธ์ 2565 นะครับ กับแนวทางตัวเลขปู่ 72 นะครับ งวดที่แล้วก็บอกว่าเข้านะครับ ก็ดูไว้เป็นแนวทางนะครับ ท่านใดที่เข้ามาแล้วก็ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนช่องเกษมชัย ใจเกินร้อยครับ คำเตือน ช่องนี้เป็นเพียงแนวทางในการนำเสนอ การซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนเล่นการพนันทุกชนิด โปรดใช้วิจารณญาณในการรับชม กราบนมัสการครับ ปู่ครับ อ่ะ มื้อนี้มาตามตัวเลขครับ ตามตัวเลขที่ปู่ 72 ได้ปล่อยไปงวดบางหัน ครับผม ก็เข้ามากันเต็มๆ สำหรับเลข 30 ที่เข้าของปู่ 72 นี่ครับ นี่ มีงวดบางหัน อ่ะ เบิ่งกันครับ เลข 30 39 30 ครับ เลขตัวนี้เป็นเลขติดเด่น 3 เด่น 3 ตัวเดียวพร้อม บางหันนะ งวดบางหันครับ ติดมี 9 มี 0 มี 4 มี 5 เอามาติด มันสิไปใส่ 30 เข้ามาครับพี่น้อง เอามี 39 30 34 35 ก็เท่านั้นเลขเนาะ ครับ อ่ะ งวดนี้มาเบิ่งงวดนี้ อันนี้คือ ว่า เดี๋ยวครับ อันนี้ที่แล้วบ่ครับนี่ เออ งวดที่แล้ว โอ้ นี่ครับ นี่ นี่ครับ นี่คือสูตรข้างบนนะครับ งวดที่แล้ว งวดที่แล้วครับ วันที่ 1 กุมภาพันธ์นะครับ ครับ มี 1 มี 2 มี 3 บ่ครับ แม่น แล้วก็มีที่ครับ ที่เห็นมากก็คือ บ่แม่น อันนี้สูตร โอ้ นี่ 01 02 03 เออ ครับ เออ จับใส่กันเอา ครับ เพิ่นหลายสูตรเด้ ครับ บ่เลข 3 เฮาเลข 3 เฮาเลข 3 สูตรนี่มาที่เด่นๆ แล้วนี่ มาคัดอย่างที่ได้ บ่กล้าหลุดพอ ครับผม พร้อมกันพอสองสูตร จะหลุดบนสิเหลือล่างนะ งวดก่อนมันเข้าบนล่าง ได้ ครับ ทั้งสามสูตร มันเลขจับใส่กัน นี่จับให้งวดมันให้สองคู่นี่ ซุม ครับ เด่นที่นี่ หลายคู่อยู่นี่ แต่ว่าเด่นนี่ เอา 25 35 บน ครับ ล่างให้ฟันให้ได้นี่ 30 39 คือวงไว้เลยว่า วงกลมไว้ ครับ นี่ เพื่อวงให้เล่น ซุมนี้แค่กันเฉยๆ จะหลุด ครับ ที่ผ่านมาก็คือ 1 กุมภาพันธ์นะครับ บาดที่นี่ วันที่ 17 นะครับ เพราะว่าเลขเพิ่นหวยออกวันที่ 17 กุมภาพันธ์นะครับ 17 กุมภาพันธ์ รัฐบาล นี่ละงวดที่มา นี่คืองวดที่มานะครับ สูตรที่ 1 ก็มี 8 กับ 9 แม่นบ่ครับ แม่น กับสูตรที่ 2 มี 7 กับ 3 สูตรที่ 3 แล้วก็มี 4 กับ 5 ปู่จับคู่ไว้ ปู่จับคู่ไว้แล้ว บาดนี้มีบนมีล่าง อันที่ขีดเส้นใต้ก็คือ ไม่ก็ 219 ครับ มีสองอย่าง 279 เออ 29 กับ 39 นะครับ บน ล่างมี 59 58 แล้วก็ 29 พิจารณาเบิ่ง พิจารณาเบิ่ง บ่ได้เน้นดอก อันนี้ ครับ บ่ได้นั่นไป เพราะ บ่ทันเน้นนะครับ แต่ว่าคือ จับให้ จับให้ ถ้า นะครับ เอฟซีบ่มักก็จับเบิ่งเอานี่ นี่จับใส่กันเอา มัก ครับ ใส่ก็จับเอา ว่าสูตรนี่เนี่ยมันบ่ค่อยหลุดนะ บ่ค่อยหลุดจักเทื่อ เอาเดี๋ยวไปซะก่อน ครับ อันนี้คือมาใหม่ๆ เลยครับ ลอตเตอรี่ เผ็ดๆ ร้อนๆ เลย วันนี้ก็วันที่ 2 เออ ยังหลายมื้ออยู่ ครับ ยังหลายมื้อ เออ หาเรียกเบิ่ง หา บ่ได้นั่น มันบ่ได้ เอาไปเป็นแนวทางซื้อตลาด ครับ ตลาดลอตเตอรี่เนาะ แม่นครับ เป็นแนวทาง แนวทางนะพี่น้องเด้อ เป็นแนวทาง แต่ว่าจับ แต่ว่าจับ ลอตเตอรี่คือ จับมื้อแรก 12 ล้าน แม่น เดี๋ยวอั้น 18 ล้าน 30 ล้านหมดนี้เนาะ เออ เจ้าก็ถ้าอั้นดิ ลอตเตอรี่ ลอตเตอรี่บ่มีจ่ายเครื่องค่า ครับ บ่มีเครื่องค่า บ่มีกัน บ่มีขืน เออ เอฟซีพิจารณาเบิ่ง จับ ครับ จับมื้อแรกอะ งวดใดงวดนั้นเด้ ครับ นี่งวดแรกอะ สูตรไล่หลัง ไล่หลังมาวันที่ 1 ถ้าละลามากก็สิค่อยอัน ถ้ามันสิดังเนี่ยก็ค่อยอัน ลูกล้อลูกชนกัน กันซื้อบ่ได้คือกัน ครับ ว่าอันนั้นยังว่า 3 กับ 0 นี่จับไว้แล้วว่าหั่น หาแต่หลักร้อยมาใส่ 7 กับ 9 มาใส่ก็บ่ได้ มันเป็น 8 เนาะ ครับ ก็มาละลามาฝันได้ 3 กับ 8 ได้บัด ตั้งแต่มันมาใส่ 30 จับมันนะ คือเขายังไว้แล้วนี่ มักนี่ มัก ติดมา 50 งวดแล้ว บ่ทันหลุด ว่าประเภทศูนย์ก็บ่หลุดดอก ครับ อันนี้เป็นสูตรบ่ครับ งวดก่อน สูตรงวดก่อนนี่นะครับเนาะ แม่น เลขสูตร เลขสูตร เอามาถ้ามันดัง เขาเจ้าสิดังตัวนี้ เออ เฮาก็เลยไปกันไว้ จัดตัวนี้หนี ยันซื้อบ่ได้ ก็เลยมาวงตัวใบที่บัน ลูกล้อลูกชนนะ ยันเอฟซีซื้อบ่ได้ ครับ เอาเบิ่งสูตรวันที่ ถ้าไปอันเน้นตัวเก่านี่ มันสิอัน วันนั้นเขาเจ้ายังลอยไว้ให้อยู่ พอเฮาเช้านี้น่ะเด้ ครับ นี่สิวันที่ 17 อันนี้คือวันที่ 17 กุมภาพันธ์นะครับ เอฟซีไปเบิ่ง เบิ่งนะครับเด้อ พิจารณาซ่อม พิจารณาเบิ่ง หาลอตเตอรี่ ลอตเตอรี่ คิดว่ามักตัวใดที่คิดกาไว้นะครับ วิ่งให้วิ่งเก้ากับห้าเด้องวดนี้ อ๋อ บนล่าง วิ่งเก้ากับห้า เออ สิมีให้เห็น เพราะว่าเบิ่งบ่ในฟันตรงให้ตัวเดียวมันคือให้สาม งวดก่อนให้เก้า เก้าบนเก้าล่าง ครับ ก็มาเก้าบนเก้าล่าง งวดมันให้สามตัวเดียวก็มาทั้งวิ่งสามบนสามล่าง ทั้งสาม ทั้งบนทั้งล่างครับ แม่น วันนี้ห้ากับเก้า มันสิตัวใดตัวหนึ่งนะ บ่ทันได้ฟัน นี่แหละครับ วันที่ 17 กุมภาพันธ์นี่คือวิ่งห้ากับเก้าครับ ที่พระอาจารย์เพิ่นมักนะพี่น้องก็ชื่นชอบก็ไปพิจารณาซ่อมไว้กับลอตเตอรี่นะครับเด้อ แนวทางตัวเลขก็บ่พลาดนะครับ มีบ่ทันหลุด บ่ทันยังหลุดอยู่นะครับ 10 งวดแล้ว บ่ละ แต่ก็เป็นธรรมดา มีหลุดมีเข้าธรรมดาครับเด้อ คิดว่าเป็นเลขสูตร บ่มี 100% ดอก ครับ ที่เฮาบ่ตามแนวทางตัวเลขนะครับ บุญวาสนาแนวนั้น ครับ เออ วาสนา ผู้ให้แนวทาง ให้แนวทางไป ถือว่าถือกันอยู่กับวาสนาผู้ซื้อ ครับ ได้มากกับมาทำบุญ ทำบุญ ครับ พร้อม ทำบุญพร้อมพี่น้อง มีแต่เอาว่าทำบุญมันก็หมดเป็นนี่ ครับ มาตามแนวทางนะครับ ก็คือปู่ 72 นะครับเด้อ มาฟังได้ไหมล่ะ การโปรโมทก็ได้ ตามแนวทางตัวเลข นิ่งๆ ก็ นี่ก็คือวันที่ 17 กุมภาพันธ์นะครับ แต่ว่าอีกหลายมื้อพี่น้อง หลายดอก หลายมื้อ หลายมื้อ แต่ครึ่งเดียวมาแล้ว แม่น หลายก็หาไว้ หาไว้ หาไว้ครับ ใกล้ๆ มื้อ เออ มันสิซื้อบ่ได้ ใกล้ๆ มื้อมันซื้อบ่ได้ ครับ แต่เห็นเด้อปู่ 72 ไปนี่ ลังย่อยๆ มันก่อนแต่เบิ่งเด้อ ครับ แต่ลงสี่คู่กับแม่นสี่คู่นั่นไปหมดเนี่ย คือเอาจังซี่ ประกาศในทางเอฟซีของช่องเกษมชัยใจเกินร้อย ของช่องบ้านเฮา 94 บ้านเฮาพาโชค อีกช่องหนึ่งว่าหยังเกษม เกษมชัยนำโชคครับ เกษมชัยนำโชค กับมื้อนี้เฮามาสี่ช่อง ครับ สำหรับเอฟซีผู้ติดตามนะครับ อันนี้ก็ให้มั่นใจเลย เบิ่งกันเชิญชวนกันเข้ามาในช่องนี้ สิบ่ผิดพลาด สำหรับเซียนทั้งใดอยากได้ตัวเลขวิ่ง ติดต่อทางช่องเฮาได้โดยตรงครับ เพราะว่าทางช่องเฮาสิติดต่อทางอาจารย์เพิ่นให้จังซี่นะครับ ครับ ว่าจังใดก็ตกลงกันเอง สำหรับทางค่าส่ง ค่าจัดค่าส่งเนาะ ครับผม แล้วแต่ทางอาจารย์เพิ่น คือทางช่องเฮาสิเป็นสื่อกลาง ให้พี่ให้น้องเอฟซีทางบ้านเฮาให้นะครับ สำหรับตัวนี้เฮาบ่ได้ไปเสนอว่าซองละ 5,000 6,000 ซองละล้าน 2 ล้าน ครับ บ่มีครับ แล้วก็ดูสถิติการติดตัวเลขบ่เคยพลาดกันนะครับ ทางช่องเฮาติดตามตาช่องตาสำนักที่ไม่เคยพลาด ครับผม พลาดไปก็ไม่เกิน 10 ถึง 20% ใน 100% นะครับ ก็ดูไว้ นึงก็คือเป็นแนวทางนะครับ แนวทางตัวเลขนะครับ แคปหน้าจอกันไว้ครับ ตัวเลข แนวทางตัวเลข หรือติดตามทางช่องในเบอร์โทรศัพท์ของช่องนะครับ อยู่ในช่องนั่นล่ะเด้อ ครับ เห็นกันโทรมาหา โทรมาถาม กำลังมื้อก็โทรบ่ติดทางช่องเงินหมด แต่ว่ามั่นใจคือวิ่งตัวใดครับอาจารย์ครับ เก้ากับห้า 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 บนล่าง นี่ครับ บนล่าง ประจำวันที่ 17 กุมภาพันธ์นะครับเด้อ ครับ วันที่ 16 เป็นวันมาฆบูชา ครับ ก็เลยเลื่อนไปอีก ทางกองสลากเลื่อนไปเป็นวันที่ 17 กุมภาพันธ์นะครับ เก้ากับห้า บ่มี 31 มื้อเด้อเดือนนี่ กุมภาพันธ์ กุมภาพันธ์นะครับ วันลดไว้เนี่ยบัด บ่แม่นกุมภาคม กุมภาพันธ์ บางท่านก็เกิดวันที่ 29 บ่ ถ้าไม่ 28 ปี 2 ปีมันสิสรุปเกิดอีก อันนี้ทางตัวเลขครับ ทางปู่ 72 พี่น้อง ก็ชื่นชอบก็ไปหยิบไว้ด้วยครับเด้อลอตเตอรี่ ครับ มักกะจัดไว้ลอตเตอรี่ ถ้าบ่มักกะผ่านไปนะครับ เพราะทางช่องก็มาติดตามแนวทาง แต่บ่พลาดนะครับ ที่ผ่านๆ มาก็คงจะเห็นนะครับ ที่พระอาจารย์เพิ่นได้วงไว้ ครับ ย้ำหาเซียนเลขวิ่ง ครับ ถ้าที่ดูได้ชมทางช่องครับ ติดต่อมาได้เลยครับ ติดต่อมาได้เลย รับประกันบ่เคยพลาด ครับ เลขวิ่งไม่เกินสองตัว บ่เกินสองตัวนะพี่น้องเด้อ บ่เกินสองตัว ตัวหนึ่งก็สิว่า 20 ตัวนี่ตัวเนาะ เลขวิ่งแล้วก็ไปคัดกันอีก พี่น้องเขาคัดกันออกมาอีกเนาะ เอา มื้อนี้ก็โชคดีมาพ้อปู่หนองใหญ่พร้อม มันบ่ได้ไปยาก บ่ได้เปลืองน้ำมัน นั่นใบออกมา เพิ่นเขียนไว้ให้แล้วล่ะ เดี๋ยวเอาของปู่ 72 ซะก่อน แนวทางเพิ่น อันนี้ครับ อันนี้ของปู่ 72 นะครับ ปู่ 72 กับแนวทางตัวเลขวันที่ 17 กุมภาพันธ์ 2565 นะครับ บ่ทันอยากให้พลาด งวดว่าหั้นก็ ให้เบิ่งไว้เป็นแนวทางพร้อมนะครับ เลข ดูไว้เป็นแนวทาง 30 เลขปู่ 72 ไม่เยอะครับ แค่บนสามชุด ล่างสามชุด บนถ้าคิดแล้วก็เป็นเลขตัวง่ายๆ ก็มี 29 39 นะพี่น้องเนาะ ครับ แล้วก็แถมอีกตัวหนึ่ง แถมหลักร้อยพร้อม 279 เลขบน เลขล่างของปู่เพิ่นก็มี 59 58 29 คือ 8 กับ 9 เนี่ยติดบนติดล่างนะพี่น้องเด้อ ติดบนติดล่างเนาะ 8 กับ 9 ติดเป็นเลขติด เลขวิ่งมี 9 กับ 5 โอ้ย ง่ายๆ ครับเนาะ งวดก่อนก็เห็นกันชัดๆ 30 เลขเพิ่นก็บ่ให้หลาย ก็ให้ส่ำนี้ ของปู่ 72 เพิ่นบ่ให้หลายตัวดอก สามสี่สูตรเพิ่นเฮ็ดมาแล้ว เพิ่นก็จับมารวบรวมกัน ถ้ามันตรงกันตัวใดเพิ่นก็จับตัวนั้นมาให้พี่ให้น้องเฮา มีสูตร 1 สูตร 2 สูตร 3 ครับ จับให้พี่ให้น้องเฮา ครับ นั่นแหละครับ เอาจักหน่อยสิพาเบิ่งเลขสี่ทิศของปู่หนองใหญ่ ครับ จักหน่อยหนึ่งเนาะ ปู่ 72 ปู่หมากแข้งใหญ่กับปู่เดียวกันเด้อพี่น้องเด้อ ครับ ปู่หมากแข้งใหญ่ ปู่หมากแข้ง มีต้นหมากแข้งใหญ่ ปู่หมากแข้งใหญ่ก็คือต้นหมากแข้งใหญ่นะครับ ต้น โอ้ยอยู่ โอ้ อยู่พุ่น อยู่ทางหน้าศาลา ครับ ปู่หมากแข้งใหญ่กับปู่ 72 นะครับ เป็น ครับ เป็น ผู้เดียวกันนะครับ เด้อ หมากแข้งใหญ่ก็คือต้นหมากแข้งใหญ่นะครับ อันนี้เฮาก็ ต้นหมากแข้งใหญ่ ให้พี่น้องได้เบิ่งแล้ว มีแต่แนวใหญ่ ครับผม ก็สิก็เป็นช่วงสุดท้ายของคลิป ก็พี่น้องแคปหน้าจอกันไว้เด้อครับ เบิ่งตัวเลขตัวนี้เป็นแนวทางครับ เลขแนม บ้านเฮาว่าเลขแนม ครับ ครับ ถ้าบอกก็คือตัวเลขแนวทาง ให้เอาไปคิดนะแม่ เลขแนวทางเนี่ย เลขให้ไปคิด บ่มักกะผ่าน ชอบจัดขัดผ่าน แม่น ไปเบิ่ง บ่ให้ตำหนิกัน บ่ให้ว่า โอ้ย ของเลข บ่ได้ฟันธงพร้อมว่า 100 ล้านเปอร์เซ็นต์นะครับ ทางช่องคือว่าซื้อเอาเนี่ย เพิ่นว่า ซื้ออยู่ ทางช่องนี่มาเป็นผู้ถ่ายทำ เป็นสื่อกลางให้พี่น้องชมกันนะครับ เป็นสื่อกลางครับ ว่านำแนวทางตัวเลข ครับ เลขสูตรมีเข้ามีหลุด ครับผม ถืกอยู่งวดหนึ่งบ่ถืกสามไปซะละ ครับ ค่อยดุนๆ ค่อย ครับ สำหรับวันนี้ก็ขอขอบคุณทั้งพระอาจารย์นะครับ ปู่ 72 นะครับเนาะ ปู่หมากแข้งใหญ่ มาบอกแนวทางตัวเลขวันที่ 17 กุมภาพันธ์ ครับ ครับ เบิ่งครับ เบิ่งเอานะครับเด้อ ครับ แต่ว่าวิ่งนี่มี 9 กับ 5 9 กับ 5 ครับ มีติด มี 9 มี 8 ละติดนะ ครับผม ครับ แต่เป็นตัวติดตัวเลขติดเลขวิ่งนี่อาจสิมานำกันครับ 9 กับ 5 อาจสิมาเป็น 95 ก็ได้เด้อ ของเพิ่นก็ลงวางไว้ เพิ่นเฮ็ดไว้แล้ว เพราะว่าเลขทุกสำนัก เลขเขาเป็นเลขสูตร ครับผม เป็นเลขสูตร ส่วนมากเลขติดเลขวิ่งมันสิมานำกัน สิมานำกันบ่ครับ 100 เปอร์เซ็นต์ จะมาอยู่ประมาณ 70 เปอร์เซ็นต์ ครับ 70 เปอร์เซ็นต์ครับ เลขวิ่งนะครับ สิมานำกันเลย ครับผม ครับ อ่ะ อันนี้ก็ ครับ ขอบคุณทาง ขอบคุณทางปู่ ปู่นะครับ เด้อ ผู้ที่ให้แนวทางครับ จิตอาสาให้พี่ให้น้อง ครับ ซอยเหลือชาวโลก เอา แต่ว่าได้มากกะ ช่วงโควิด เลขโควิด อย่าลืมทำบุญนะครับเด้อ มาทำบุญนำ เลขคนใจคนจน อาจารย์ทำพิเศษก็ได้ เลขคนใจคนจนหน่อยๆ ครับ ครับ คนใจคนรวยจังเต็มหน้ากระดาษ ครับผม ขอบคุณเป็นอย่างสูงนะครับผม ครับ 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 นมัสการครับ ครับ ผ่านกันไปครับ กับแนวทางตัวเลขของปู่ 72 นะครับ หรือว่าปู่หมากแข้งใหญ่ ปู่ 72 แนวทางตัวเลขประจำวันที่ 17 กุมภาพันธ์ 2565 ครับ ดูไว้เป็นแนวทางนะครับ แต่ว่าจะรอสรุปโค้งสุดท้ายนะครับ พี่น้องชื่นชอบก็ไปหยิบไว้ลอตเตอรี่นะครับ ขอบคุณทุกท่านที่เข้ามารับชมนะครับ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนช่องเกษมชัย ใจเกินร้อย เจอกันใหม่นะครับ สวัสดีครับ